ఇక గచ్చిబౌలిలో మరోసారి కూల్చివేతల చర్యలు చేపట్టింది. సాధారణంగా వీకెండ్లోనే కూల్చివేతలు జరిగే పరిస్థితుల్లో చర్యలు ప్రారంభించడం విశేషంగా మారింది. కార్పొరేషన్ ఆఫ్ ఇండియా ఎంప్లాయీస్ కోఆర్డినేటివ్ హౌసింగ్ సొసైటీలో లేఅవుట్లో సంధ్యా కన్వెన్షన్ యజమాని శ్రీధర్ రావు చేపట్టిన అక్రమాలపై పలువురు ఫ్లాట్ యాజమాన్యులు హైకోర్టును ఆశ్రయించడం జరిగింది. అయితే ఈ కేసుపై విచారణ సందర్భంగా న్యాయమూర్తి విజయసేన్ రెడ్డి సంధ్యా శ్రీధర్ రావుపై తీవ్ర ఆవేదన వ్యక్తం చేశారు. లేఅవుట్లోని రహదారులు, పార్కులు ఆక్రమించి నిర్మాణాలు చేపట్టడం పట్ల కోర్టు తీవ్రంగా స్పందించింది.